예, 지금 또다시 오르막이 시작된 곳에서 2시간째 지금 오르막을 계속 오르고 있습니다. 산이 덩치가 크다 보니까 예, 오르막길이 굉장히 깁니다. 저기 우리 은주씨가 오고 있는 이제 오르막을 다 올라섰나 봅니다. 또 내리막이 시작됩니다. 경사진, 너무 경사진 내리막은 사실 나와도 그렇게 반갑게 느껴지진 않습니다. 왜? 또 오르막이 시작될 거기 때문에. 그냥 어느 정도의 약간의 오르막 내리막이 반복되는 게 차라리 쉽습니다. 오르막이 너무 깁니다. 한 2시간 넘게 오르막을 계속 올라왔기 때문에 올라오는 길이 너무 힘듭니다. 여기도 작은 학교 모양인데 이게 많은 학생들이 놀고 있네요. 여기 사바이디. 저기 보이는 곳에 저 언덕에 마을이 있어요. 사바이디. 내리막이 좀 있을 것 같아서 잠시 쉬었다 가기로 하겠습니다. 예, 점심을 해결하고 가려고 여기 의자가 있는 곳에 잠시 들렸습니다. 이거는 또 오다가 제 은주씨가 이 사람이 난 열받아 죽는 줄 알았어. 오르막을 한참 헐떡거리고 올라가고 있는데 뒤에서 막 급하게 부르길래 돌아봤더니 세상에 이 꽃다발을 받았다고 막 불렀던 거야. 자랑하려고. 세상에. 애기들이 다 줬어요. 여자애들, 남자애들 다 줬어. 여자애들 꽃을 많이 꺾어 놀아 확실히. 아이고. 자, 여기서 점심을 잠깐 먹고 가도록 하겠습니다. 네. 자, 어디? 계속 어느 정도 능선을 따라오기는 하는데 오르막 내리막의 반복입니다. 계속. 와우, 끝도 없는 오르막을 오르고 내리막을 내려가고 끝도 없이 오르락 내리락 갑니다. 아직은 한 7km 정도 더 가야 게스트하우스가 있는데 지금 라오스 돈도 부족하고 해서 가서 ATM이 있을란지 진짜 의문입니다. 오늘도 어떻게 해결해야 되는데. 두바이를 더 올라가야 된다. 힘드시죠? 네. 아주 땡칠입니다. 땡칠. 어떻습니까? 저요? 뭐 힘들지만 할만해요. 할만해요? 네. 아이고 힘듭니다. 나는 힘듭니다. 예, 오르막을 한참 오르다가 비가 와서 여기 뭐 움막 같은 게 하나 있어서 그래서 불을 피우고 지금 잠시 쉬었다 가야 할까 합니다. 아이고. 하나, 둘, 셋. 아이고. 표현들 다 안 좋아. 아직. 연기가 막 오니까 막. 하나, 아니
둘, 셋. 좋았어요. 자, 신났습니다. 사진 찍고. 저도 찍어주세요. 싫어. 찍어주세요. 봅시다. 뭐 밟았어요. 뭐, 장갑. 아이씨. 찍어주세요. 많이 찍으세요. 어우, 줄 나왔다, 이거. 됐어. 뭐야? 막 쏟아져. 비가 문제야. 비가 문제지. 비가 와서 지금 뭐. 예, 오늘은 여기 자갈 야적장인데 옆에 작은 움막이 이렇게 있습니다. 있어서 비도 계속 내리고 있고 해서 여기서 텐트를 칩니다. 이렇게 우리의 텐트 치고. 모닥불도 피워놓고 오늘 저녁은 뭐 그동안 조금씩 샀던 빵들 요게 오늘 저녁입니다. 풍족하지는 않지만 그래도 오늘 저녁 때우면은 뭐 괜찮을 것 같습니다. 아이고 연기야 신나 지역구 쓰네. 좋은 거지 뭐. 써야죠. 들어온 걸 할 것 같아. 무거워. 치마 오다가 무거운데. 아침에는 비도 주룩주룩 내리는 데다가 안개가 너무 자욱하게 껴서 자전거 타기가 많이 불안했었는데 그래서 지금 1시간 좀 달렸을까. 그래도 안개 시야가 조금 더 넓어졌고 이제 비는 안 오는 것 같습니다. 여기서 지금 계속 오르막을 올라왔는데 제 뒤에 멤버가 오고 있네요. 예. 자, 멤버 오고 있습니다. 멤버가. 이거 큰 오르막 아니에요. 쉬었다 가요. 어때 발 벌리니까? 걸어왔어요. 계속 오르막 보이길래 걸어왔어요. 행주 걸어오는가? 뭐 아침이라 그런지 이거는 그냥 쉬우네. 아직은 뭐 아침이니까 응. 체력이 견딜만 하니까. 출라나? 그 날이 많이 따뜻해졌어 그래도. 네, 아침에 찬바람 좀 들려야 돼. 응. 많이 따뜻해졌어. 아이고, 이거 난리다. 내 바지 봐. 날 봐, 날. 아이, 똑같네, 뭔지 실어놔나. 바지에 흙물이 튀어가지고, 뭐, 아유, 나도 위에 막 튀었어. 이 바지로 막 다 튀어가지고, 이렇게, 아유. 이거 들이기 쉽죠? 어? 그래. 이거 딴 거 바꿔. 예, 오일을 팔고 있어서, 아니. 오일을 팔고 있어서, 오일을 사고 있습니다. 오케이. 이 장사하는 아줌마가 그래도 말은 안 통해도 제스처가 있어서 잘 돼서 줬어요. 줬어요? 예. 가위로 깎아봐. 깎아봐 한 개. 아이고. 칼 달라 그래 깎아봐. 칼 있지 참. 있잖아. 음. 이걸 한번 따서 먹어. 오빠라. 아이고 난 말도 하지 마 형님. 여기 가랭이서부터 이거 봐. 옷이 지금 옷이 장난. 뒤 한번 돌아봐. 형. 야 장난 아닙니다. 오이 맛이야. 냄새가 벌써 오이 맛. 야, 여기서 오이가 이렇게 크는구나. 이거 무라 이거 무. Dạ, muốn là nó đâu xa đi à? 음. 그러면 먹어봐. đi đấy.
그건 먹어봤는데 무랑 배추공동이랑 중간 맛이야. 먹을만은 해. 야, 우리가 이렇게 토시토시 살이 찌는구나, 여기서는. 정말? 먹어보라는데? 우와. 먹으래. 라라라. 이분이 요거를 먹어보라고 줬습니다. 이분이. 껍질 할라이. 예.